যাও, যাই রে, আর লগে যা সংসার মংসার যা করো গা। 2-3 দিন পরে তোমার যে পুতাইন অইবো, আমার লগে চিন পরিচয় করি দিবা। কই যা, তাও তাও করে রাখবার লাগিয়া। বাজারো লই যাইও, মেলাত লই যাবা, বেলুন কিনা দিমু, ফুটকা কিনা দিমু, আর আমারে তাও তাও করে রাখবো। সবটা না একটু বালা করে দে, বুঝছো? এটা কিরম আলাপ? তে, বালা পাইছো আমারে, আমার বিয়া করবার চাও আরেকজনরে। হ, আমি কইছি যে আমি আরেকটার লগে বিয়া অমু, বিয়া তো অমু তোমার লগে। তুমি যে দেরা দেরা আলাপ করো না। আমার লগে তুমি বিয়া অবা, সারা সবকিছু ওর লগে ঠিকঠাক করিয়া। হুনো, তুমি একটু বুঝো, বুঝো না কে? হ্যাঁ, বাপ মা ঠিক করছে, এটা কি আমি ঠিক করছি? এটা তো চিন্তা ভাবনা আগে করা লাগছিল। বাপ মাই যদি ঠিক করছে, তা বাপ মার কথায় যদি মাইনা যদি অখন যদি হেনু বিয়া অবা, তা আমারে কেলিগে বালা পাওয়া লাগছিল। গেন্দা গুন্দারে কয়ে যা, তা হয়তো ওই করে ডাকবার লাগিয়া, মনো কষ্ট পাইতাম না। এত যদি বালা পাইতা, তো তোমার বাপ মারে পাঠাইলা না কে আমার বাপ মার বগলো? এই লাভিতে তো তুমি নাই। হ্যাঁ, উল্টা লাভিতে তুমি এক নম্বর। ও বউ, আমি জানি, অনে আমার বাপ মা গেছে না দেখিয়া, এর লাগি অনে পাঠাইছো না কে লাগিয়া। হ্যাঁ, তোমার মতন যদি আমার জন্মটা যদি কয়েকদিনে যদি অই যেত, তে তো বালাই অইতো। হ্যাঁ, একটু বড় অইয়া হার পাইছে না, অনে বিয়ার ই করে যাও, যাই রে, হের লগে বিয়া অউগা। কেন্দা কুন্দা ড্রেসিং ফেসিং করে দিও যায়। তুমি একটুও বুঝো না, বুঝছো? একটুও বুঝো না। আমি তো তোমারে বালা পাই, আমি কি হেই বেড়ারে বালা পাই? হেইটার লগে বিয়া অমু, আমার না সুখ অইলে তোমার লগে অইবো, হেই বেড়ার লগে অইতো না, হেই বেড়ারে আমি চিনি না, বুঝছো? তুমি যদি সুখের চিন্তা যদি করতা, হে বেড়ায় কইছে যে তোমার কাপড় পিনলে বিরাট ভালা লাগে, ওই যে ওই বেটার কথায় কথায় কাপড় পিন্দা লই বই রইছো, হ্যাঁ? আমার তো পছন্দ, তোমার তো সবসময় যে এরা সুইজার, এডি পিন্দুনের কথা আছিল, ফরক পিন্দুনের কথা আছিল, আমার কথা তুমি কিবা মানলা, কাপড় পিন্দা আই পড়ছো, হে বেটার কথায় কথায়, তুমি আমারে কিবা বালাটা পাইলা? কাপড় পিনছি আমি? তা কাপড় পিনছো না? হে বেটার কথায় কথায় তুমি কাপড় পিন্দা ঘুরান গেলেন পারো, আমার একটা কথাও তুমি মানো না। তুমি যে আমারে কিরম বালা পাও, ওটা আমি বালা করে জানি। ও বউ, রাগ করো না, রাগ তো রাগ করো কে? কাপড় মে টাটকা পিনছি কি আমার ভালা লাগতেছে না দেখিয়া? বালা তো লাগবো, বালার প্রশংসা আমি করলে কি তোমার এখন ভালা লাগবো? যে তোমারে বিয়া করবো, হ্যারই কোন লাগবো, হ্যাঁ তোমার প্রশংসা করবো, আমি না। এই লেগে ভালা লাগে না, বুঝছো? তোমার লগে লগ করাটাই আমার ভুল অইছে। আমি বালা কথা কই, তুমি যাও গা হেই বেড়ার কথা। হেই, এইটা লেগে ভালা লাগে না। বালা লাগবো কিবা গা? 2 দিন পরে দুই তিনটা জিবুত আনলে আরবা, পরে আমার সামনে যা ড্যাং ড্যাং করে ঘুরবা, আমারে খুব ভালা লাগবো। হ্যাঁ। হুনো, এইটা আলাপ বাদ দেও। চল তো, এইটা আলাপই করতেছো। একটা গান কও নি। আমি গান করলে তোমার মজা লাগবো? ভালা লাগবো, কও। সোনা চাই না, চান্দি চাই না, চাই শুধু তোমারে গো, প্রাণের ময়না গো, চাই শুধু তোমারে গো। এলা, এত সুন্দর গান জানো, তো চল তাই কিলে গাইতে করুন লাগে, গানটাই কইতে আগে। গানটাই আগে কইতাম, তুমি যদি আমার দুঃখ যদি বুঝতা, এর চেয়ে আরো কত মজার মজার গান হুনাইতাম তোমারে। তুমি যে এইটা করো যে, এর লেগে আমার ভালা লাগে না, বুঝছো? এর লেগে আমি গানটা কইলাম তোমারে, তো তুমি আবার হেই আলাপ হই নিতেছো, হেই। তোমার গেন্দা গুন্দারে কইও যে আমার তাও এটা করলে গিয়া মনটারে এনিতে শান্তিটা বুঝামু। ও বউ, তুমি এনে বও, আমি যাইগা। তোমার এই আলাপ আমার আর ভালা লাগতেছে না। বালা তো লাগতোই না, তুমি যখন আরেক বেড়ার যে প্রেমে পড়ে গেছো, ওটা তো বালা করেই জানি। বিয়া বাপ মা হেলো করে দিছে, এখন আমার গান তোমার মজা লাগবো, হ্যাঁ, আমি জানি বালা করিয়া।